จ้าก็ลึกตะกิดงมฉานบ่าก็จะเซอซอฉานให้ลึกตะกิดอปุกบ่าชีเซ็จบ่าจึงซิมบ่า5ดอลลาร์บ่องห้างใน City Mall บ่าอ้างจักโอลิมปิกสนามบ่องก็จึงซิมมันนั่งพอยนะประหยัดติតាមបាច់បារម្ភនេះ5ដុល្លារទេបាទ G4 បងនៅមានពណ៌នេះមួយទៀតអ្នកដែលចង់បាន45ទេណា G4 មកកូនបាទនេះ45ដុល្លារទេ103អឺលេខ03អូយស្អាតណាស់បងអូយ45បងមិនទិញស្ដាយក្រោយទេបងណាយប់នេះអីវ៉ាន់ស្អាតស្អាតណាស់ខ្ញុំមិនមែននិយាយតែមាត់ទេហើយក៏ខ្ញុំមិនមែននិយាយតែកដែរខ្ញុំនិយាយពិតចេញពីបេះដូងបាទផលិតផលខ្លះក៏ចំណាញ់ផលិតផលខ្លះក៏ខាតផលិតផលខ្លះក៏រួចខ្លួនក៏ប៉ុន្តែអ្នកស្គាល់ខ្ញុំច្រើនបាទសូម្បីម៉ូតូដុបកង់3ផាសស្អាតប៉ូលីសចរាចរណ៍បាទអ្នកលក់ម៉ូតូអ្នកលក់ឡានអ្នកផឹកស៊ីស្គាល់ទាំងអស់អត់ស្គាល់តែស្រីក្រៅអូខេនឹងម៉ាសាទេក្រៅពីហ្នឹងបាទមួយចំនួនធំស្គាល់ហាងម៉ាញេទិកក៏អ្នកលក់អនឡាញដូចជាខ្ញុំនេះណាបាទជាអ្នកលក់សាមញ្ញសាមញ្ញជាអ្នកលក់សាមញ្ញសាមញ្ញហើយបងប្អូនចូលចិត្តច្រើនបាទជាពិសេសខ្ញុំសូមអរគុណការគាំទ្រនិងអរគុណបងប្អូនដែលតែងតែជួយចែករំលែកបាទនៅវីដេអូ Magnetic ហើយក៏អរគុណបងប្អូនដែលតែងតែជួយសេះបងអើយបងបងអាខ្ជូអាខ្ជូ8នេះក៏ល្អណាស់ណាអើយ48អីឡេបងអាលេខប្រហែលនេះមិញឥឡូវខ្ញុំដាក់លេខ1ទៀតលេខ22បាទខ្ញុំដាក់22កុំឲ្យជាន់នេះបាទអើយល្អណាស់បង48មកហើយរត់ទិញណាស្មេត្រាក្រនកាមេរ៉ាក្រោយល្អច្បាស់ធានាជូនល្អមែនតែនបង48ដុល្លារទេបាទឃើញខ្ញុំអត់ឃើញបងឃើញសេងហាក់សេងហៀងបាទតម្លៃតែ48ដុល្លារអ្នកលក់ទូរស័ព្ទមួយចំនួនធំក៏ស្គាល់ម៉ាញ់បន្តិចដែរបាទតែខ្ញុំពាកច្រើនច្រើនពេកខ្ញុំអត់សូវចាំគេទេប៉ុន្តែពាកច្រើនបងបងក៏ស្គាល់ច្រើនក៏ថាលក់កោមិនមែនលក់កោទេលក់យកម៉ួយទេណាមិនមែនទេបាទលក់យកម៉ួយទេអធិស្ឋៃបាទ48ដុល្លារបាទលទ្ធភាពការរត់ស៊ីស្មើគ្នាទេបងប្រុសបងស្រីទាំងអស់គ្នាបាទដែលឡែកសំខាន់សិល្បៈនៃការរត់ស៊ីខុសគ្នាបន្តិចបន្តួចទេអានេះហើយដែលធ្វើឲ្យការឈ្នះចាញ់នៃការរត់ស៊ីបាទគឺខុសគ្នាបាទ22 48ដុល្លារបងបាទសួរថាចង់ធ្វើដូចខ្ញុំធ្វើបាន 100% បាទណូត10មានអត់មានបងណូត10ណូត10លួយបងទូថ្លៃណូត10បើបងយកលួយឲ្យទូថ្លៃទេបងបាទណូត10បងប្អូនត្រូវការយកណូត10លួយឲ្យតែ5 ឬ 30ណូត10 plus បានថ្លៃបាទណូត10 plus រៀងថ្លៃបន្តិចប្រភេទ X បាទ600ដុល្លារ X510 បងល្អបាទ21ថតស្អាតអត់21ហ៎21ថតស្អាតទេបងតានីថតស្អាតទេបើបងមានលុយបងទិញអា40 45អានេះបាទ45បងអានេះក៏ប៉ិនខ្ញុំលក់48ហើយលក់45ទៅបាទប្រភេទវាល្អស្អាតណាស់បងអានេះថ្មបងបាទបងមើលឲ្យប្រភេទនេះជាប្រភេទ X510 ដែលមានម៉ាស៊ីនកាមេរ៉ាក្រោយដល់តែ2ជាប្រភេទម៉ាស៊ីនខ្នងអាឡុងហើយឆ្នាំ2019ឆ្នាំ2019បើកភ្នែកមែនតើអ្នកដែលដឹងមិនដឹងថាផលិតផងខ្ញុំលក់48តែខ្ញុំលក់តែ45ឲ្យទេបាទ2019ខែ9អីក៏ភ្លើមហ៎មិនក៏មិនទិញអើយខ្ញុំនិយាយត្រង់ចឹងខ្ញុំស្អប់ហ៎បាទខ្ញុំនិយាយចំចឹងមកគប់ខាង48ដុល្លារលក់តែ45ឯងបងប្អូនមិនក៏មិនទិញខ្ញុំលក់ថោកមែនម៉ូដែលនេះខ្ញុំសូមអធិស្ឋានថោកមែនតើតែម្ដង45ដុល្លារឯងបងហើយម៉ាស៊ីន2019បាទ2018 2019មានតាមឆ្នាំបងប្អូនបងប្អូនមើលកាមេរ៉ាខាងក្រោយស្កេនកញ្ចៅដៃបាទនេះស្កេនកញ្ចៅដៃ power វានៅខាងនេះទេតែកាមេរ៉ាមុខខាងក្រោយវាកាត់ពន្លឺច្បាស់ស្អាតណាស់រូបភាពម៉ាស៊ីននេះបងប្អូនយកមើលប្រភេទកាមេរ៉ាវាគឺជាកាមេរ៉ាប្រភេទ technology ចេញក្រោយហើយច្បាស់មែនទេតម្លៃខ្ញុំមានតានី model នេះលេខរៀងទី2345បាទអ្នកណាទិញទៅខុសឲ្យជេរខ្ញុំចុះបាទខ្ញុំទៅដល់ហាង3ដងហើយបងអូអរគុណច្រើនបាទ48មកបាទអូខេឯងខ្ញុំលក់តែ45ទេ23បង23 45មក23ហ្នឹង48ដូចគ្នាប៉ុន្តែមាន2គ្រឿងខ្ញុំលក់45ប្រម៉ូសិនជូនបាទ
ใส่สปรัมตะลาประเภทเอ็กบาตะไลล้อมันได้ชูบุ๋มใบโอ้ยโอ้ยชูบุ๋มใบยังก็สะอาดได้บองใส่เมื่อชูบุ๋มใบไหมก็อัดข้อผมน้องได้หายยังมีชูเซ็ตมวยกรอนแต่กดขนองคลังเนี่ยได้อัดกระปีรูปเพียบนะอัดกระปีสะพอนเพียบยังมีเชิงซิมจูนขยมลวดจูนตรมตายมาพายปรัมตะลาได้บ่ามาพายปรัมตะลาชูบุ๋มใบเอ็กชูเซ็ตมาพายปรัมตะลาปันได้ตื้อคลังเหมือนเดิมเมื่อหายยมลุ่ยตามหลังพอดีนะยมไอเฮียนลุ่ยไอบองก็ไม่ยมลุ่ยยู้ไออามาพายเชียงนี่อะไรยมสมัยจัดลุ่ยตามมาพายปรามไม่ยมด่าเชียงซิมจูนมาพายปรามยมตัดเซตบองบอกน่าดักชูเซตมาพายปรามยมยู้เลยให้ยมเชื่อบองเลยมาพายปรามลานเนี่ยจังมันวิอัวิลุ่ยตามดังแม่ยัยทองทลายดังทลายเท่าดังเท่าบ้าประเภทหมดได้ประตอคือจีซีGC นี่คือล้อ35ดอลลาร์แรม32 No no okay thank you ดัดก่อนอ๋อคุณป้าเผอขมาย35ดอลลาร์โอ้ยบองเอ้ยสะอาดบ่า GC สะอาดนะบ่าจุนโปลุดได้อ๋อคุณจันบ่า GC สะอาดนะบอง35แรม32 GC บองทมอ3000บองอ๋อคุณ18 okay อ๋อคุณ38บ่าช่วยแชร์ระหดอ๋อคุณจันเอฮามวยบักชูมใบเมียนบองชูมใบเมียนนพไพพรามโอเคดักด้วยก่อนจังมาบ่าบานเลิมมีโนแคมโบเดียโอเคตกอ้อยบ่าบองโอนคลาก่อนอดลอยบองโอนเลยบักคอมจัดมันบานเนี่ยเถิดแต่เต้นมาไพพรามก็เถิดเต้นเนี่ยอ้อยแต่ปลาการให้อินเทอร์เน็ตการปลาให้บอสเจ้าก็ตลายเป็นนังได้โอนโยมันลุ้ยไว้นะปลาให้มันเป็นจัดมาไพพรามตลายโยมาเป็นบองอ้อยตลายได้บองลุ้ยแต่มันเส้นนังไอ้กรังกับบานเลยมาไพบุญในเรื่องสามแปมบางยมเคลียสต็อกเอ้ยบองโอนน้ำมาเต็งคืออัดเข้ากับน้องดิสามสแปมตะลาบางสามแปมบองสามแปมมาบางเลขเรียงตีมาไพบุญสามแปมตรายการดะเล่งโน่นบุญบุญนี้ปูอ๋อโน่นบุญเดียดโน่นบุญเมียนปูใบใหญ่สามมีอันเบรดปันได้เท่าอัดจังไอปูยอดได้ใบใหญ่ดอกกระสู้กระสู้ก็มีกระสู้เอ้ยสู้ต้องตัดเอาให้นะบ้ามาไพ่บุญได้บ้ามาไพ่มาไพ่บุญสามแปมบ้านจังบองตือเลยเรียงตีมาไพ่แปมบ้ามาไพ่แปมเนี่ยแต่จังบ้านยมลุ่ยจูนตะไลหรอโอ้ยเมียนบ้านนี่จีสเวนตรงนั้นก่อนมาไพ่แปมลุ่ยจีสเวนจูนมาร้อยห้าบ้ามาไพ่แปมยมลุ่ยจูนจีสเวนมาร้อยห้าบ้าปีปอนดับผมบุญปีปอนดับผมใบปอนดับบุญโซนี่อันเมียนได้บองปันได้นี่หรอบองประเภทกล้ามแรงวิบปีสแกนได้ไฮจีสเวนแรมบุญสามปีประเภทชิปเซตเมตรากรลิงแกมบ้านแบบแอมมองบายบายบองสไอบ่าเตยโยบานโอเคออกคนจานโซนี่สัตว์บองอันเมียนได้บองวีเอสตอร์เมียนจีเซตก็เมียนได้บ้ามาดองห้าก็เมียนได้สเวนละหกบุญมาร้อยแปมมาร้อยห้าสับดลาบองเลยมาไพ่แปมบองโอนได้สไลน์มันจะติดช่วยคอมโตคอมเพลตช่วยเต้นอย่าบางเซ็งเซ็งพ่อไปกลางไม่อย่าเต้นลวดนี่มันบานจะไหนโซ่ไม่บางคนช่วยคอมโตเซ็งเซ็งย้อนลอยตุ๊บหางเออมาบางบอกกับหลักเซ็งเซ็งชายเซ็งเซ็งจะไหนไงพ่อมาอยากเอาหน้ากับบ้านไอ้บางคนปลาคลาดได้เธอบอลคลาดได้เวทีชูเซเว่นมาตรมตายมาลอยหางดิมายัยเปลี่ยนจะขอเดียนบ้านขยมลุ่ยโดนนี่ก็จะไหนได้มันเมียนคาเต้บองอ่ะก้มจะล้อมไอ้ซอทำไมจะติดลูกคาเนื้อใต้จะไหนใต้จะไหนติดบ้านจีโฟเลกโซนใบเมียนขมายมือเด้อไอ้จ่อยมาโอ้ยสบายบองเอ้ยติดหาติดบ้านขยมลุ่นนอจะแบบเตี้ยลุ่นนอจะด่าเตี้ยเนี่ยอาเมลัยมาร้อยใบเนี่ยอุ้ยทำไมจ่อยมาทำไมไอ้เมียนได้เคยหาตัวจำนะเท่าไอ้ทำไมหลังหลังเดี้ยนะขอนแต่ช่วยเสียกับมุกติดมาบ้านเลยใส่สับเชียงตลาดเลยโน้ตผมบ้วนกับเมียนายบองอเมริกบ่าปีอ่อยเชียงตลาดเลยบ่าสเตอร์ปีอ่อยปลายแผงปีอ่อยไก่สะอาดใบอ่อยดำบ่าโซนใบใส่สับแปมตลาดติงอ่ะข้อที่โซนใบนี่บ่าประเภทประตอเตี้ยนยมหมอเมื่อจูนบ่าสไตล์โลวอนแซมสับเรียบ่าเลเรียงตีมาเพย์ผมมวยมาไพ่ผมมวยบ้างบ้ามาไพ่ผมมวยจอยมาบัดมาไพ่ผมมวยสามสับเรียล
บอลตะไลอ้อมเพย์ผมมวยนี่มันจะอ้อนประมาณนี้บาสไตล์โลบอลเผาไปดูนี่สามสับบาสามสับเรียได้บาสามสับเรียบาหมาเพย์ผมเปอร์มาเพย์เปอร์เมื่อจูนซันยำติดบาหมาเพย์เปอร์อุ้ยน่าในโอเคโอ้ในจีฟอร์นี่มวยเด็ดบอลเอ้ยบาตะไลสายปราเมียนซอสแอนจีฟอร์เจฟอร์อ่ะเดี๋ยวบองคอกนี่จะหลานจะหลอมอ่ะสายปรามบองดะทำเถิดหยัดคอกเก็บเบาบาโซนใบโอเคบามเลยสายปรามบ่าโอ้ยสะอาดอ่ะสายปรามโอ้ยสะอาดเลยบ่าล้อนะบองล้อทำไมดังบุญเอ้ยบองบองเอ้ยทำไมดังบุญไอ้ชิงาแล้วมามาตันดับนางเมียนปมบุญรอยอยู่เด็ดอันเมียนลายพองบุพองเดเพกสินมองเพกสินเพกคอนโทรเพกกิโจชิดเพกลุ่ดได้เพกทลายโน่เพกอ่อนซีชบาร์ล้อเพกอัดบ้าปราบนิวโอ้มันตอมได้มาลุ่ดโดชบาร์ล้อลุ่ดโดตามตรอยบองเลเรียงตีมาเพกผมเปิดห้าสับใบจะลายบ้ามาดอยใบทอดสะอาดบองทอดสะอาดบ้ามันสะอาดบ้าเจ้าเล่นมาดอยใบชีฟอร์เล่นโซนใบมันบ่บองยอดแต่ทอดมันล้อบองบ้าเจ้าได้ก้มยอดแต่เล่นแกมาเลยก้มยอดแต่เล่นเกมทำอ่ะทอดหุบบ้านหล่อบ่าให้นางเล่นอินเทอร์เน็ตเล่นเกมไปตัวด้วยจะไอ้โคตรมาสินบ่าเวียเรียงกว่าบ่าอึ้งมาสินติดยังบางคนตระการปลาทำมาเล่นเฟซบุ๊กอินเทอร์เน็ตให้นางบ่าทอดรูปเกิดไอเดียบ่าบ่าโอเคบอกออกคนจานเมียนแต่ไล่ตั้งแต่ห้าใบได้มาเพิ่มปะมาเพิ่มใบบ่าไพ่ใบหน้าได้ออกมือซาพเนจพองมวยเดย์จะงอมไว้มวยแล้วนี่เดียวมาโชคออกมือสั้นโอ้ยมเคยนี่นะมาเนี่ยฮะบ้าหวานเฉินไปบ่อันนี้บ้านลวดแต่สายสเตนเนี่ยจังมันจ้ะสายสับเรียนวิมีนมองจังได้นะบ้องอ่ะแม่นจะลวดได้บ้องสายสับเรียนแต่จำคราวเก้จำเรื่องคราวเก้เนื้อเมียนเนี่ยจังมันจังได้นะคอมพลีทบ้านนี่จีสวนบองเนี่ยจังบ้านมาปอตักสมบัติยมลุจูนน้ำร้อยห้าเตบองช่วยติงพองร้อยห้าเตน้ำบองเลยเรียงตีมาไพ่ปรามมาไพ่ปรามร้อยห้าไปจะจูมซาเดียดมาจีสวนบ้าโอ้ยสวดสลายบ้าสมตะเชียร์ใส่เลยใบโอเคจีฟอร์ติงจานมันลงเวงเอาคนจานบ้าไปจะเก็บเบาบองเมื่อเลยเวลอยเมื่อเลยแต่เนี่ยตันองจำใส่ยมเตยจำบ้าเตะต้องให้บอลบอลมือห้อยปัญญาบาจันเบาปลาปัวเข่าเข่าบานี่คือมาไพ่ปรามเรียนนี่บานยำด่าเติมหมายนั่งเลี้ยงประมาณนี่มาไพ่ปรามบานี่มือห้อยมาไพ่ปรามหล่อเต้บอลบานมาไพ่ปรามนี่เลยประมาณนี่บานมาไพ่ปรามนี่เลยดอกบานมาไพ่ปรามบานไว้มวยเต้บอลบานกัดสายไพ่ปรามบานไพ่ปรามเมเดจามอไว้มวยละถ้าจังคณีจังมารอเรื่องที่ร้อยบ้องจะเถิดใหญ่ใหญ่อาจจะสบายจัดเมนกาตกไอ้เด้อไงดัดได้นะมาสาขาที่มวยสาขาที่พี่ดัดทอมาได้ออกคนความตัวบ่าบ่าต่อเลยต่อที่บ่าเมียงแกรนด์มิกมาไพ่ผมใบสามสปรัมดอลลาร์ชีไซกับเมียนได้บ้องชีสเวนแรมบุญหกบุญiPhone 6 5 5มานี่บอง35ดอลลาร์ดิ35ดอลลาร์ดิบ่า35ดอลลาร์โอ้ยกระเด็นมาจะ3มาลังมาลังบองโอ้ยไอ้ก็ชาวแม่มันก็มันติ้ง35ดอลลาร์อดได้มีกระเด็นมานะ35ดิខ្ញុំបញ្ជាក់ហើយបញ្ជាក់ទៀត35បងអត់ខុសទេបាទ Sony អត់មានទេ Apple Watch Apple Watch អត់មានដែរបាទលេខរៀងទី28บ่าลุยยืดได้ยังเชื่อเต็มลุ่มบ่ามาเพิ่มใบสามแผงบ่าหน้ามวยยังอัดเมียนลอยลุ่มพ้องเชื่อเลยมาดาวเด้อบ่าสามปรามได้เลยมาเพิ่มใบบ่าตอนนี้จูนบองอ้อคลางเลือดตุ่มเนิบสามปรามเลยเรียงตีมาเพิ่มใบตุ่มเนิบแมนเดนสามปรามนี่บ่าฝากล้างยังเงือบเธอเฟซบุ๊กมาปลักเตี้ยบองเอ้ยบ่าแมนเดนสัวสัวเลยบองเงือบไปปลักไลน์ออโต้ไลน์ให้บ่าញ៉ាំនៅធ្វើ Facebook មកព្រឹកទៀតបាទនេះគឺល្អមែនតើបាទបងប្អូនត្រូវការបាទអូយល្អមែនតើបង A6 បាទ2018ខ្ញុំមានច្រើនណានេះ
ยมลุ่นจูนตั้มแบบร้อยพรำตลาดได้บองปันตายสะอาดบ่อยประเภทนี้ยมต้องเทวิดโอได้วิวจูนบ้าแต่ไล่ตรำตายมาร้อยพรำตลาดให้ตอนสนับปอมเมียนที่จะยมเธอเฟซบุ๊กด่าสนับปอมเมียนมาแพลตบัดดีตลอดยมยังได้หายลำน้ำใบมวยบ้าเรียงเดฟอ่ะมาร้อยพรำตลาดเลขเรียงตีมาไพ่บุ๋มบุญกระเด็ดเอบ้องกระเด็ดเอบ่ะไพ่ใบโอเคสามแผงเอาคุณแปลไปเฮียบ่ะไพ่ใบช่วยโย่พ้องด่าเลยสามแผงนี่สะอาดทำไมมองสามแผงมาไพ่ใบนี่เนี่ยติ้งอัดเข้าเลยบ้ามาไพ่บุ๋มบุญบ่ะตรมตายมาร้อยพรำเลยสะอาดหน้ามาไพ่บุ๋มนี่กระเด็ดใบสามปีกำระกลอยปีสแกนใหญ่ได้มวยพลามวยบ้าประเภทมาแดสะทมอไทยทอมนาตายเลื่อนบ้ามาไพ่บ่มบุญบ้าตะไลมาร้อยพรำเมียนชนางสะมวยกะมวยมาร้อยพรำบ้องถนีท่าหล่อบ่บ้องมันติงก็สไลด์ได้มาร้อยพรำนี่มาไพ่บ่มบุญบ้าซิกเลอร์ก็เมียนมาเซเว่นมาร้อยมาไพ่พรำยมเมียนชนางสำหรับเอซิกเลอร์ให้ยมก่อถึงคำนาบ้องบ้องนั่งช่วยกอมเตอร์บันท้ายมาในบริษัทพ่อกูเร่ในขยมหนังชีเยื่อมันรกกระเรดได้ละอ้อละอ้อมันลุ่นจูนบองโอนมันไอ้บองโอนข้อผมนองได้มาอย่างห้อยข้อจัดมันติดมันตู้แบบยาได้ข้อเลือดลุ่นจังเลยนะไอ้ต่อมาบานกาโรซีมันแมนไอ้บองบานเชื่อถือย่อเชื่อถือติงได้บองไอ้ลุยยมก็ถึงนี้จูนได้บานมันเป็นจัดโดลุยเป็นโรซีตรำตรึงมันขมามวยใช่ปะบานเลยไปต่อเตี้ยบองบานยมกายอย่างมือสั่นมือนี่บานนี่ไอ้สิตู้บอลตะไลบ่าตรมตายหกสับใบตะไลจัดใบได้บ่าไว้มวยออกคนจานไอ้สายยังมีการผักปัญญาติดบ่เอ้ยจังการยังบ่าติดบ่าเจ็บรำปีปอนดับรำเปอร์บ่าเนี่ยจังบ้านย่อมตันอีอ้อยหรอบ่าเจ็บรำดับเปอร์นี่คือเจ็บประเภททมอการเลื่อนคลั่งเลื่อนคลั่งให้ตุ่มเนื้อเตี้ยบ่าก่อนท่าคลั่งมันทอมได้แต่ตุ่มเนื้อเตี้ยบ่าวีดับนี่ก็หล่อได้นะอู้อย่างนี้นำมวยสาแล้วเอ้ยสะอาดเหมือนเต้นวีดอปนี่อู้สะอาดสะอาดนะเนี่ยจังมันวีดอปแต่มีแต่ไหลเลยมาโซนบัวนี่ใส่ถับเรียนนี่ก็ใส่ใบก็อัดเข้านะใส่ผมใบนี่ทำไมถึงอ้ายนั่งมีไอ้เด็ดมีไอ้เถอะก็เถื่อนเด็ดให้เลยผมมวยนี่ทำแบบใบดอปเยอะเลยบ้างมาโยมจังมันวอชิปอนมาอัดตอบก็ได้เต้บ้องโอเคบ้องจะจัดอัดเห็นอาเฮียนกายดิบาจังเตตีดเนี่ยไอ้จังบานโอ้จีคลาสนี่สามมือเตี้ยจงจีคลาสนี่หล่อนะนะสามผมเปิลอัพไลท์เต้จ่อยมาทำไมดังปีบ้องเอ้ยอู้ยเฮียนเฮียนแม่นาเกอเฮียนเฮียนไหมเฮียนเหมือนเต้นสามสับผมเปิลแต่ละแมวโอ้ยทำไมดังปีเลยมาเพย์ทำไมดังปีไลท์เท่านั้นบ้องการปอมมีฟ้าเพื่อเฉินกิโจชัดจานให้หงส์ซุยก็ไปล้างตามนั่งได้หงส์ซุยล้างตามเฉียงข้าวบ่บ้านจังบองโพนไหนจองมันเลยไปต่อเตี้ยบ้านเมียนหล่อบ้านจีฟอนยังเมียนมวยเตี้ยบ้านยังลุ่นแต่สายสับเรียเตอร์สเตอร์ใช่สายสับเรียนะจองมันก็ยังลุ่นได้สายสับเรียบ้านยังลุ่นสเตอร์ไวสเตอร์ไวสะอาดลุ่นสะอาดมาตามนั้นบ้านไงเนี่ยแต่เจมปามพายปามได้ไวเหมือนอ๋อให้นั่งเอบ้านดำใบนี่มาไหนฉะนั้นบาจีวอนี่นังเมียนสายสับเรียนน่ะได้ขนมได้จังก็เมียนได้สายสับเรียนฮูไวก็เมียนได้ฮูไวโนวาซีอิงยังนังเมียนหลายได้น่ะมาโดยตลาดบานังประเภทนี่ยังลุ่นตั้งมาเพิ่มใบอย่างเดียบ่าประเภทจีบโรทุบอมบอนถ่ายก้ามาเพิ่มใบอย่างดัลเลติตังคือยังช่วยเราทำลายเราช่วยมาเพิ่มใบอย่างลาได้บ่าให้เอสเซ็ตลองโอนมาลุ่นจูนแต่จัดสับเรียนได้บ่าเนี่ยจังมันเอสเซ็ตจัดสับเรียนบ่าเอสเซ็ตนี่จัดสับเรียตามตรายก็บอกบ่าจัดสับเรียเด้แต่นี่จูนน่าหล่อสะอาดจัดสับดลาได้บ่าเอสเซ็ตบ่ายอมมวยบ่าพี่ยำตะพองโอ้ขอบคุณจานกระสอบพี่ไอ้เนี่ยหอมมวยหน้าบ้านเนี่ยบ่าสมยำตะพิขอบคุณจานบองหน้าบ้านช่วยมันหลักบ่าจังเลยปะต้อเลยสามสับมันเพิ่มบุญหมอยแผงสามสับยมลุ่แต่ห้าสับใบจะลาเลยสามสับยมลุ่ห้าใบบ้างห้าใบ
ฮะใบนี้บองเจพยายามปีปอนนำเปอร์บองเมื่อหายทำไมนะมาสันนี่ปีมุ่นกับขยมหอลุ่มบ้านไหนบ้านตะไลตายห้าสับใบตะลาดิห้าสับใบตะลาสามสับห้าใบบ้านสามสับห้าสับใบตะลาตะไลอ้อมันแต่ห้าใบเลขสามสับเจพรำปีปอนนำเปอร์อัศเมียนมาได้เจ๊ปรามนี่ก็เมียนติ๊กได้เนี่ยได้ติ๊กก็อัศเข้าน้องได้บ้าแต่ไล่ห้าใบโอเคเลยมาไพ่ละอ้อบ้องมาไพ่ละอ้อมาฮะใบเลยสามสับบ้านยมจังดักชูเซ็ตนี่บางฮางชูมองโอนตายสะอาดมาสามสับผมใบจะลาบ้องโอนเหมือนติ๊กมาไพ่แผลมาเยอะหายดีอันนี้สามใบบ้องมันลุกบ้านจะได้มาใบเรียติ๊กมาสามปรามมาประเภทเบี้ยคือปีปอนด์นำใบแข็งใบซามสปีชีแดงใบซามปีมาเส้นละอตุ่มเนิบสแกนมกบองให้ตัวสบอกนั่งมาเส้นละอสะอาดมาแซ่ตามน้องเอชเชอร์เมียนเต้บานฮาซับบานให้บองยมยมมุ้ยดังนั้นในฮาซับโอเคดามาบานนี่ยมรู้แต่ซามซับผมใบจะลาได้ดาเล่มุ้ยมาดาเล่เดียงซามซับดาต่ำไรโอเคซามมุ้ยนี่ซามซับผมใบจะลาบองปัตตาละอสะอาดละอสอาดบองให้ได้อ๋อติงอันเมียนได้อะสามใบนี่เงยยูบานมวยเด้อยู่ยูมวยเด้มาสามสับผมใบจะลาแต่เนี้ยจูตรำตรึบ่าเลขสามมวยสามสับผมใบจะลามาสะอาดอ๋อเอเซจจัดสับโอเคต่างจังยังมั้งบองบองไปเจ้าไอ้ไปเจ้าเด่นนะผมเอาเก็บเบาบ้านนะบ่เอาเก็บเบาบ้านเด่นใบมาเธอมวยมันเต้บองบองมาเลขต่ำเนี้ยต่ำน้อยตรำตรึบ่ามุ่นหนึ่งเวลอยเตะมาขยมเตะมาขยมให้เลขโคดไอโซนจัดผมมวยกระเด็นบุญใบไปดองบ่ายังติงตัวซับชื่อขยมเตะบ่าคอมจังเบาเกยังติงยังคอมสไนเลยยังคอคอมาเกติงมาบ่ายังลุ่นแต่สามสับเรียเตะบอลนี่บ่ายังมาดักเลขเตะได้สามสับเรียบ่าสามสับเรียบ่าสามสับเรียสามสับเรียบาสามสับเรียตลายอ้อสามสับเรียบาเล็กประตอเตี้ยบองเนี่ยจองบ้านบาโอ้ยบองประเภทนี่มาในซอสจานย่องกับปุ้งแต่อวิธีไล่ลองเวียได้มันตอนเจนดิบากับปุ้งแต่เราวิธีสไลด์เวจเจนอย่างห้อยกับซอสชุดมาโดยเครื่องในหมดเดนี่แต่เมย์ก็ได้เลยโฮดไอ้นี่บอกว่าลูกแมนเทนบาอันนี้ยำลูกจูนแต่หกสับตีแต่ซาวิบใบขนองมาลูกอ้อยเอ็มเปิลปีบอลดาวผมมวยหกสับเดล่าเอ็มเปิลดาวผมมวยหกสับบากยำโยกมวยบ่ายจอมใจโอเคเอาคนจานเอสเซ็ตโอเคเอาคนจานมาลูกอ้อยแต่หกสับเรียดเองเอ็มเปิลดาวผมมวยสามปีบองหกสับเรียเอ็มเปิลดาวผมมวยสามปีหกสับเรียเนี่ยตรายการละเลงบ่ามันเมียนจานดีหกสับเรียได้บ่าหกสับเรียบอมโอนในจางมันฮูไว้ยมนายนอมจูนฮูไว้แต่ทมอกันเมียนแต่ปีเครื่องได้โอเมียนมาเครื่องได้โอเมียนปีเครื่องมาลุ่ยแต่ห้าสับเรียได้ยมลุ่ยจูนห้าสับบองประเภทนี้ทมอกันใบไงบ่าละออสอาดบ่าเจปรามอัดเมียนได้บองเจปรามลำเปิลเมียนอัดมาได้บองแต่หลายเอาให้บ่าห้าสับเรียจูนให้หมายต่อได้บองแต่ต่อแต่ไอ้ยังต่อถ่ายมอนยมดีบางยมลูกอ๋อให้อ๋อเจ้าให้เหมือนเปย์คลายยมเจ็ดอ่ะเสร็จตะบองผูกกอดตะมาเขื่องดิเหมือนแมนเกติงต่อไล่กบเนี่ยได้เปย์คลายเนี่ยคลายก็อ๋อตึงยมก็ช่วยจ่อแต่บองมาลูกสายพรำกับบองไอ้สายสับได้บ่ากลมต่อไล่ต่อตลอดต่อไล่อ๋อหล่อได้บองบ่บองคือเท้าติงตึง บองกันแต่ชนะเกมเหมือนรอซีอยู่มวยเต้บ่บองใช่หรือ งงคลายเกมรอซีอยู่มวยบองมันนึกไก่สับผมบัวเนี่ยคือฉลาดตั้งไก่สับผมบัวในขนมนั่นคือเมียนบอกไอ้เหมือนไอ้ตั้งแต่เบอร์มันนึกมาร้อยเนี่ยยื่นเธอหลงงงมันเนี่ยคือเกโจจัดโรซี่มวยยื่นไก่สับผมบัวเนี่ยบอกซาไปตอนพี่ยมใหญ่มันนึกไก่สับผมบัวเนี่ยคือฉลาดแต่งไก่สับผมบัวเนี่ยตะไล่ห้าซับก็ส้มสายปรามได้ตัวตะไล่ดังกล่าวตีซาลุ่ยสายซับก็อายเกสายปรามได้ตลอดจังคือตลอดมันรอดีบ่าบักขยมจ่อให้จุยโยตือมาดูเจอตะไล่ห้าใบยมลุ่ยห้าซับส้มจ่อห้าซับโอเคบ้าน
ต่อไปฮาสะพายมาส่งโจ๊กใส่แผ่นเดียดยมลูกมันกาเต้บองเอ้ยมันแม่นระบอฉันนั่งดีบ่าบองมุนต่างต่อท้ายบองมืออ่ะเฮ้ยให้บ้านในมือพอยมลูกมันเชี่ยฉันนั่งบ้านได้บ่ายมลูกฉันนั่งแม่นในผมบัวหน่อยอยู่ไอ้บองบ่ายมแผ่ให้ทางยมใช้ไอ้ปลาเจ้าต่อหลายนี่มันจะท้ายดีไอ้บองมือทั้งท้ายสามส่งบ่าให้มวยบองกัดปีศอกเพียบมาสมาเน่ในเสกมีพิ้วคลากระทั้งพักตะคลาตือบองกวนนัดยมวิ่งห้าสับเรียเต้นะยมได้เอาห้าสับเรียห้ามต่อไล่เตี้ยเอาให้บ่าไม่หยุดเต้นมันแม่นจะจะรักเนี่ยลุ่ยให้ต่อไล่โดยตามทีซาเด้บ่าจะมองโปรตีนก้าช่วยเต็งเตยบ่าช่วยเต็งเตยอุดิฮอยมเลือกอุดิฮอมวยบองโอนเคยหยอกก้าหล่อบ่าดูขยมชัวเตะยังยมเคยหยอกก้านั่งหล่อเตะเกมมาจุ่งต่อมาปอนปีขยมอัดต่อกิจการเต้ยมทั้งบองยมสมคงแถบองบุญชแนมบ่าคือก่อนเอายืงตายบ่ยืงต่อกอดเปย์แต่กอดมันตรายจัดยืงกับทายยืงแจ๊บเป๊มาป้อนปีนั่งกับยืงช่วงบ้านได้ตายหางเชนเลยตีสามมาป้อนปลาไม่ได้เดือดละบ้องมันประกอบมีแต่ช่วงเต้แต่ยงจบตัวลิซูนั่งสะอาดหล่อนะมาป้อนปีเลยได้บ้องกิจจังมันขบเนียนเนี่ยนะกับจังมันแต่ทางในกิจสลายนะอาคลาสเชนแนนอาคลาสเชนนี่ขบตัวอ่ะบ้ากิจจังนั้นเคยยืงมีแต่หล่อรอซีหล่อให้ลุ้นได้กิจจังนั้นนะไอ้บอกบ้าขบายไอ้อดเมนตัวไอ้ยุ้ยโอนไหวไอ้ตอนบ้าทวีโอนบ้าแต่ไล่ตั้งแต่ห้าสับเรียดดิเมย์ไอ้ก็ย่อมวยไอ้ก็ย่อได้ย่อถูกป่ะเมียนรัดเพียบปนนาเธอปนนังอดคลายดิบอกไอ้ต่อเฮียกายไอ้แบบว่าไอ้แม่สบังดิเว้ยบังบังบ้านจังบังตอนคลายได้บังบ้านบอกบังนี่บังบังนี่ดีจังบ้านจังหยุมเบียบทามบองเชื่อยมเตยจองโรซีทอมกลมต่อลายเก่งจองซีโรจองโรซีทอมต่อแต่เจ้าอัดมุดเนื้อเหมือนเนื้อได้เนี่ยได้เหมือนเนื้อต่างอักเนี่ยเหมือนเจ้าอัดมุดให้กลมชลาดบองไอ้แต่ชลาดขึ้นเนี่ยนะโรซีโจ้เตยให้ก็กลมไอ้เหลืองงงนายเนี่ยได้เหลืองงงคือละห้ามโอโต้เหมือนติดใต้เนี่ยได้ชลาดเกิดเกมเหมือนโรซีจมูกยังไงก่อนเกิดขึ้นมุกเกิดสอบได้อัดมาได้บ้านจังอาชีสไลค์ยมใหญ่ยังเชิญติ๊กบ้านจังตะไลห้าสับบัวสามสับบุญลู่อ้ายตรำตายบ่าใส่สับเรียดดิสามสับบุญใส่สับเรียดบ่าเรียงจ้ามันใต้ใต้สับตัวโยบานประเภทออนสับแหวนดับแรมบ่าบ่อยกันเมื่อขยมชกบอดมมาลู่เรียไปไงมาในทำไมมาในท่าตะไลดมนั่นคือสมาตะไลลู่เรียให้บ่าสมาตะไลลู่เรียมาคลายยมใจเอาบองโอนในขมายปลาเด็กกอดอ่อนลอยชานบองดึกขยมจะมีปีดาวจังบองโอนบ่าขยมมองเรียนเนี่ยต่างออกเนี่ยสมาโตหาขยมมองเรียนคือขยมมองให้บีบอปเป็นสาวบอกขยมจูนบองโอนยังใหญ่เปี้ยนังวิอาจะรู้บ่าบ้านในทางกาใจดุ่มเลยบองโอนเตะกันมือทางกาดอซีบ่าซึ่งเจียงบ่าฉลาดจะมวยหนังเม้เก้เหมือนเอาไอ้บ้านยังลุ่ยตีตายไปยังหลงงงคือละห้ามคือกิเธอซีดำดองตายบนสันจะยืนชลาดเจ้ามือกับหลังเด็ดสะเจ้ามือเปย์บิลเลียออกกาหล่อยืนย่อโอเคบาสามบุญแซ่สับเรียนบาเนี่ยได้โรซี่มวยมันเด็ดติ๊กสั่งได้กายสับผมบุญเพลย์ร้อยคือโจจะตามไปเนี่ยติ๊กนั่งเนี่ยลุ่ยติ๊กอย่างวันมันเจ้าที่เทินติ๊กอย่างวันสู้ติ๊กอย่างวันมันเจ้าต่อไทยติ๊กอย่างวันมันเจ้าเรื่องมันแมนสำรามได้อ้นปันตากิจุยเมย์การเงินดอซี่มันแม่น่ะจุยเมย์นั่นคือจุยจุยได้เมื่อได้ละเมย์นั่นคือเมย์ใบใหม่บ่าบ่เมย์หลังงงเมย์มันกันมาไม่จะจุยดิไอ้ลูกลูนไอ้เนี่ยตาบ่เกย์เมย์เกย์เมย์ตะเก็ดจุยเกย์ตาเหมือนเขาเต้ไงใกล้กับก้มตะเกย์เมย์เคยยืนเต้บ่านี่ยมลูกจูนบ่าสามสับรามลูกจูนแต่สามสับผมใบละเต้เจี๊ยบรามปีปอนสับรามสามผมใบเท่ากันสามผมใบนี่บ้าก้มมาทั้งไงก้าวเกมเมอร์ขึ้นยืนไปบ้องเปย์แต่เกมเมอร์ขึ้นยืนคือจับก้าวหล่อสำหรับยืนได้ไปเชนชนะได้ยังนึกเปย์แต่ก้าวยืนไปเชนชนะได้คืออากาศยืนให้ได้เจียอากาศล้างตรึงให้ได้อากาศล้างเลือดทิพซ่านึกเปย์แต่ล้างเลือดทิพซ่ามาเพลย์ได้คือเมียนแน่นอนบ้าเบียร์เหมือนได้ฮามเกมเหมือนเอาเป็นใจมาเตะบ้าบ้าคนใหญ่เลยบาเฟคลายยังบักแฮมเกจังเตะบอลจังอยู่บอลเลย
บ้านนี่คือสามสับผมมวยชื่อยมเตอร์มันเขาเตยมลุ่ยชาได้บองโอนเลยบ้านจมูกการอซีแบบมันนึกเป็นจานทื่อนะมันเงี้ยสู้ได้บ้านนับเป็นบองโอนเปล่าน้องการอซีแบบบองโอนดังจราเอิญบ้านดังจานหยิบเซบิไซตัวสัตว์นี่บ้านการลุ่ยโดมีการปัดบานจานการลุ่ยโดมีการยกโยจานแบบปีสำนักพิวบ้านปีสำนักห้างต่างบ้านซึ่งตู้เตยต่างให้บาซามสับผมมวยขยมดูไอทูไลเด้บาซามสับปลาตัวละบาให้วันนี้ก่อจะออกนายขยมหนังเชียร์เยี่ยมเคลียร์ประตอเตี้ยบาบอมบอมตรการมันแทนบาซามสับผมมวยขยมดูจูนแต่ซามปลาเด้บาจังไหนซายุบให้ให้ก็มันจังไอปะปอนะรอมบอมบอมชาได้บาขยมบาก่อเรียงหอดมันตายนายจังขยมส้มมังกายบาชมเรียบเลียบาปุกไม้บอมบอมถึงคำถามบ๊อบโอนหนึ่งบาร์มันต่อการคอนโทรลมันแทนให้หวานนี่คือเหมือนแมนจีหวานจุ่มไหนเต้หวานยมลุ่ยใจจูนเต้ยังบ๊อบโอนก็ท่าต่ำไหลซ้อมล้มโยเต้ให้บ๊อบโอนก็ตัดไหลบาร์อัดบาร์จริงเต้บาร์ออกคนจานเช่นไงนี่บ๊อบซันจีมีการลบสำคัญในภัยตุ๊กปีถึงหน้าบ๊อบโอนพองจำจูบเนี้ยในไงใส่บันต้อในซ้อมหวานมาแก้ตี้ได้ชี้หวานซาซาตันท้ายบันต้อนมันเพื่อการดันไล่ด้วยก็หวานลุ่ยเต๋อบานจังยมมาส่งหมอกคนส่งจุ่มเรียบเลี้ยบ่าจูบเคลียร์ในทั้งไงสายบ่าบันต่อ